이모, 힘드시죠? 괜히 여기 와서 고생만 하고 괜히 내가 시골 이사 와서 고생하고 이모만 고생하네 아이고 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 이거 다 안 타겠다 그쵸? 탈랑은 여기 젖어가지고 누나 힘들자 뭐? 힘들자 괜찮아 왜 민들레는 왜 다 파버려 응 나와 이제 또 이파리만 땄어 응 누나 여기 좀 봐 동영상 찍어서 이모만 어떻게 올릴게? 응 보내드리려고 응 누나 일해보니까 어때요? 응 설만난다 설만나? 응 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